శ్రీమన్నారాయణీయం 9వ దశకం జగత్సృష్టి ప్రకార వర్ణనము. స్థితస్స కమలోద్భవస్తవ హి నాభిపంకేరుహే కుతస్విదిదమంబుధా ఉదిత మిత్యనాలోకయన్ తదీక్షణ కుతూహలాత్ ప్రతిదిశం వివృత్తాననః చతుర్వదనతామగాద్ వికసదృష్టదృష్ట్యంభుజాం మహార్ణవవిఘూర్ణితం కమలమేవ తత్కేవలం విలోక్య తదుపాశ్రయం తవ తనుంతు నాలోకయన్ కయేష కమలోదరే మహతి నిస్సహాయో హ్యహం కుతుస్విదిదమంబుజం సమజనీతి చింతామగాత్. అముష్య హి సరోరుహః కిమపి కారణం సంభవేత్ ఇతి స్మ కృత నిశ్చయః స ఖలు నాళరంధ్రాధ్వనా స్వయోగబలవిద్యయా సమవరూఢవాన్ ప్రౌఢధీః త్వదీయమతిమోహనం నతు కళేవరం దృష్టవాన్. తతః సకలనాళికా వివరమార్గగో మార్గయన్ ప్రయస్య శతవత్సరం కిమపి నైవ సందృష్టవాన్. నివృత్య కమలోదరే సుఖవిషణ్ణ ఏకాగ్రధీః సమాధిబలమాదధే భవదనుగ్రహైకాగ్రహీ. శతేన పరివత్సరైదృఢ సమాధిబంధోల్లసత్ప్రబోధ విశదీకృతః స ఖలు పద్మినీ సంభవః. అదృష్టచరమద్భుతం తవ హి రూపమంతర్దృశా వచష్టపరితుష్టధీర్భుజగభోగభాగాశ్రయం. కిరీటమకుటోల్లాసత్కటకహారకేయూరయుక్ మణిస్ఫురితమేఖలం సుపరివీతపీతాంబరం కలాయా కుసుమప్రభం గళతలోల్లసత్కౌస్తుభం వపుస్తదయి భావయే కమలజన్మనే దర్శితం. శ్రుతిప్రకరదర్శిత ప్రచురవైభవ శ్రీపతే హరే జయ జయ ప్రభో పదముపైషి దిష్ట్యాదృశోః. కురుష్వ ధియమాశు మే భువన నిర్మితౌ కర్మఠాం ఇతి ద్రుహిణవర్ణిత స్వగుణబృంహిమా పాహి మాం. లభస్వ భువనత్రయీ రచన దక్షతామక్షతాం గృహాణ మదనుగ్రహం కురు తపస్య భూయో విధే. భవత్వఖిల సాధనీ మయి చ భక్తిరత్యుత్కటేతి ఉదీర్య గిరమాధదా ముదితచేతసం వేధసం. శతం కృతతపాస్తతః సఖలు దివ్య సంవత్సరాన్ అవాప్య చ తపోబలం మతిబలం చ పూర్వాధికం. ఉదీక్ష్య కిల కంపితం పయసి పంకజం వాయునా భవద్బలవిజృంభితః పవనపాతసీ పీతవాన్. తదైవ కృపయా పునః సరసిజేన తేనైవ సహ ప్రకల్ప్య భువనత్రయీం ప్రవవృతే ప్రజా నిర్మితౌ. తథావిధ కృపాభరో గురుమరుత్పురాధీశ్వర త్వమాశు పరిపాహి మాం గురుదయోక్షితైరీక్షితైః. జగత్సృష్టి ప్రకార వర్ణనము అను 9వ దశకం సమాప్తం. नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द। नारायण नारायण गोविन्द लक्ष्मीनारायण नारायण गोविन्द।